ครับ สวัสดีครับ ยังอีก สัมภาษณ์ยังอีก สัมภาษณ์นักข่าวตาทำนิว แฟนคลับเรียกร้องมาหลายเด้อ ฮอตชี่ ให้สัมภาษณ์ว่าเป็นหยังก็คือเอิ้นกันแฟนกันหยังก็หมายความว่าจั่งใดก็ โอ้ แฟนอยู่ไส เขาเว้าหยอกแฟนคลับ เขาให้ใบ้ปาก มันเป็นการเล่นเกม แม่นบ่เนาะ เอากระถาง มันเป็นการเล่นเกมในด้อม มึงมาถ่ายไก่มีปากกา โอ้ยเอ้ย อัน หมายถึงว่าในด้อมนั่นเขาก็สิมีให้กันให้เล่นเกมแม่นบ่ เออ บาดนี้นางเฮ็ดปากแบบใบ้ ว่าแฟนคลับนั่นสิทายถืกบ่ว่านางเว้าหยัง เออ เออ ก็เลยแบบขำๆ เขาคิดจริงอยู่อ่ะนี่ เขาก็ต้องถามเขาตัวเนาะ เด้อเด้อ อะไร สถานะมันยังไม่ได้ชัดเจนอะไร มื้อใดแม่ มื้อใด มื้อใด ยังมื้อใด มื้อใดแต่งแม่ อ๋อ น้องแนนน่ะบ่ บ่ เจ้านี่ กล้วย สิมาแต่งจั่งใด เออ เออ เสื้ออีหยัง เขาใส่เสื้อคู่ เพิ่นเสื้อก็เสื้อคู่เด้อพี่น้อง มึงที่ละคุณนะ เออ มึงไปใส่เสื้ออัน คุณนะ อันเหล่าหงส์ทองของมึงนั่นน่ะ เสื้อก็เสื้อ เหล่าลี่พุ่นน่ะ เสื้อก็เสื้อคู่เด้ กระเทือนก็คือบ่เปลี่ยนอันรูปหน้าจอโทรศัพท์โลดซะ ให้มันเป็นรูปคู่ซะ เอาไม่ได้ เอาก็อันสิเป็นหยังเนาะ แต่ใดก็มาเว้คู่อยู่แล้วแหม ไม่ได้ ทำไมล่ะ เอาเราเป็นยืนหนึ่งสวยๆเนาะ โอ้ อยากยืนหนึ่งสวยๆอยู่ เครื่องหนึ่งก็จะมีอันนี้รูปลูก โอ้ นี่รูปลูก อันนี้คือเอาไว้รอใส่รูปแฟนในอนาคต กะบ่ล่ะ นี่ บ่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 มี แม่เจ้าคือเขิน แม่เจ้าไปถามอีก โอ้ เออ มึงเขินมาก เจ้าเขินเราเนี่ย เขินเลย เขินอีหยัง เจ้ามันที่หนึ่งอยู่เนี่ยเจ้านี่ นี่แหละพี่น้องเอ้ย มื้อคืนนี่บอกว่าให้อยู่ลำก่อน อุไรวันน่ะให้อยู่ลำก่อน เออ ที่แรกก็ว่า บอกเลยว่าอนาคตอ่ะฉันต้องถอย บ่ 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 จะฟังข่อยก่อนตอนนี้ มื้อคืนนี่ที่แรกนะพี่น้อง ที่แรกนะเขาบอกว่า โอ้ย แม่ข่อยซื่นเข้าใจแล้วว่าสิอยู่ว่าซั่น เพราะว่าพระเอกบ่มา ทีแรกนะว่าสิอยู่ พระเอกมาบ่มา กูก็คือกูก็เล่นซ้ำนี่ บ่ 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 มื้อคืนนี่ว่าพระเอกบ่มา ว่า โอ้ย แม่ข่อยอยู่แล้วข่อยดีใจแฮงว่าซั่น คราวหนึ่งจั่งใดพระเอกมาแฮนแฮนไปนำเขาบัดนี้ โอ้ย ข่อยว่า เวอร์ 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 ข่อยเมื่อย ข่อยเมื่อย พี่น้องข่อย โอ้ย ไม่ ตั้งใจว่าจะรำเรื่องนะให้พี่หมีรำอยู่แล้ว เพราะว่าอย่างว่าตี เพราะว่า ผู้ใดสิเป็นแม่ย่าบัดนี้ ถ้าเกิดว่าเจ้าภาพรำเรื่อง รำเรื่องมันบ่ไหวเด้ มันต้องสลับกันเด้ เออ บางเทื่อมันต้องสลับกันเล่น เพราะว่าบทหนัก หนึ่งบทไห้ บทไห้ บทไห้เนี่ยมันหนัก ข่อยดีกว่านี่ เทื่อมันมีเสียง มึงบักห่า มึงนอนเบิดคืน มึงเล่นตาบอด มึงหลับเบิดคืน เออ กูนี่มันหนักนี่ ก็เลยว่าสบาย แล้วสิจะอื่นเนี่ย ถ้าเจ้าภาพอยู่ในรำเรื่องมันต้องสลับกันเล่น แล้วก็อีกอย่างหนึ่ง ฉันก็บ่ได้แบบว่าอยากยืนแบบเป็นตัวเด่นตั้งแต่รำซิ่งกันมาแล้ว มันรำเรื่องเนี่ยมันอีก มันบ่ไหว เพราะให้หลายอย่างในที่ขายของอีก อนาคตเนาะ อนาคตน่ะ ฉันต้องถอยมาอยู่เบื้องหลังอยู่แล้ว อ๋อ เออ ฉันก็อยากให้ทีมงานเป็น คือบางทีมันก็ไม่จำเป็นต้องแพรวพราว แพรวพราวตลอด คนอื่นก็มีความสามารถเช่นเดียวกัน เออ คือมื้อหนึ่งฉันอาจสิเล่นเป็นอันซอลินดาก็ได้ บ่ ละแนนอาจสิเล่นเป็นอุไรวันก็ได้ เออ แม่ เรา 11 นี่เป็นตาได้ขึ้นบ่ 11 ขึ้น ขึ้น เออ คือละบัดนี้ ขึ้น แต่ว่าฉันนี่เป็นอันทีมลินดาคือเก่า อ๋อ บ่เป็นอุไรวัน เออ ให้ผู้ใดก็ได้ว่าเป็นแม่ย่าเนี่ย มันจังสิยืดเยื้อจังหน่อย นี่เด้ โอ้ย สิเป็นแม่ย่าจังได๋พ่อลุงตัวนี้ เพิ่นรำเนี่ย นี่ล่ะพี่น้อง จบการสัมภาษณ์ แฟนก็ยังเป็นแฟนเหมือนเดิม เมื่อคืนนี้มาย้อนว่าหยังได้ตามหาหัวใจเพิ่นนี่